พี่น้อง ข้อยก็สั่งได้ของฝากนำเพิ่น เมื่อส่งมาจากจังหวัดตาก ก็ยังว่าเป็นแม่ฮักของพระเอกมานะสาวน้อยลำเพลินโชว์ เพิ่นทักมาว่า ขอบคุณช่างอึ่งหลายๆ เด้อ อ่านข่าวลูกมานะให้ ว่าซั่นว่านั่นน่ะ ขอที่อยู่แหน่ ว่าซั่นว่า เจ้าที่อยู่ไปหยังน้อ บัดนี้ว่า สิส่งของมาให้ ว่าซั่นว่านั่นน่ะ เป็นแม่ฮักของพระเอกมานะสาวน้อยลำเพลินโชว์ พะนะว่า สิส่งหยังมาให้น้อ บัดนี้ว่า ลองมาเบิ่งนำกันบัดนี้ ส่งมาแล้วก็ถามว่าได้ฮับไป ได้ฮับไป ข้อยก็เอาที่อยู่ให้ลาว นี่มาจากจังหวัดตาก ซุมเจ้าว่าเป็นหยัง จังหวัดตราดนะ จันทบุรี ตราดนะ ซุมเจ้าว่าเป็นหยังพี่น้อง แตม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  ทุเรียน พี่น้องดูดิ ข้อยนี่มัก มักเด้อบักทุเรียน บ่ทันหอมเทื่อ ลาวบอกว่าเป็นทุเรียนพันธุ์อิหยังน้อ ทุเรียนพันธุ์ทองธรรมชาติ ว่าซั่น ทองธรรมชาติ ทุเรียนสายพันธุ์ใหม่ เพาะจากเมล็ดกระดุม ผสมดอกหมอนทองกับดอกกระดุม รสจะหวานมัน เนื้อแห้งเนียนละเอียด สายใย เส้นใยน้อยมากๆ กลิ่นหอมละมุน ลูกเล็ก กลม ทรงสวย ขนาดประมาณ 1.5 ถึง 2.5 กิโลกรัมต่อลูก เปลือกบางแกะง่าย ว่าซั่นว่านั่นน่ะ ทองธรรมชาติ ได้ยินแต่หมอนทอง อันนี้ทองธรรมชาติพี่น้อง ลาวถ่ายรูปมาเหลืองนวลงามงาม หลังจากได้ทุเรียนออกแล้วๆ เพิ่นว่าให้เอาออกมาวางไว้อยู่บนที่โปร่ง เพื่อให้มันคายน้ำในลูกทุเรียน น้ำหนักจะลดลงทุกวัน ดมดูกลิ่นจะหอมอ่อนๆ เนื้อจะแข็งกรอบนอกนุ่มใน ถ้าชอบสุกหอมหวานรอ 1 วันจะหอมมากยิ่งขึ้น เจาะสามเหลี่ยมเล็กๆ เอานิ้วจิ้มดู ถ้ายังไม่นิ่มแบบที่ชอบก็เปิดรูไว้ เราเอาอันปิดรูไว้ เอาไม้กัดขึ้นคือเก่าพี่น้อง แล้วก็รออีกจักมื้อ แล้วก็เปิดเบิ่งใหม่ บันทึกวิดีโอรีวิวหน้าเพจ เพื่อเป็นส่วนลดในออเดอร์ต่อไป ว้าย ก็ได้ลาวออเดอร์ให้ทีนี้พี่น้อง สวนยิ้มแฉ่งว่าซั่น โอ้ย ขอบคุณหลายๆ เด้อคุณแม่ คุณแม่สุปรียา ออเดอร์มาจากสวนยิ้มแฉ่ง ต้องให้มันกลิ่นหอมกว่านี้ก่อนเนาะ รอจักมื้อก่อน รอจักมื้อก่อนพี่น้อง โอ้ย ขอบคุณหลายๆ เด้อคุณแม่ ขอบคุณหลายๆ เด้อ แม่ฮักของมานะเพชรบ้านแพง ทองธรรมชาติสายพันธุ์ใหม่พะนะ หน่วยบ่ใหญ่ดอก 1.5 ถึง 2 กิโลกรัม ลักษณะหน่วยมันสิส่ำนี้ว่าซั่น แกะง่ายพะนะว่านั่นน่ะ บ่ทันหอมดีเทื่อ รออีกสักวัน รออีกสักวัน ข้อยสิไว้ข้างหม่องนอนข้อยนี่ล่ะ ถ้ากลิ่นหอมห่วยๆ ยามใดข้อยสิลุกขึ้นมาแกะทันที อันเคาะโป้งๆ ข้อยเคาะบ่เป็นดอก จักว่าสุกบ่สุก ฟังให้ข้อยแหน่ บ่แม่นสุกล่ะติพี่น้อง คือเป็นโป่งๆ สุกบ่ สุกบ่พี่น้อง รออีกจักมื้อก่อนเนาะ มันหอมกว่านี้ก่อนแหน่ ข้อยสิไว้หม่องนอนข้อยนี่ล่ะ ขอบคุณคุณแม่สุปรียาอีกหนึ่งรอบนะครับ ซึ่งเป็นแม่ฮักของมานะเพชรบ้านแพงหรือมานะสาวน้อยลำเพลินโชว์ ได้ฮับแล้วบักทุเรียน ขอบคุณหลายๆ ครับ ขอบคุณครับ ขอบคุณครับ